చేస్తూ అల్లరి చిల్లరగా ఉన్న సినిమాలన్నీ పెద్ద బ్లాక్ బస్టర్లు తెలుగులో. కొంచెం ఎమోషన్ పార్ట్ ఎక్కువ ఉన్నవి, ముఖ్యంగా మీరు కంటతడి పెట్టినవి తెలుగులో జనాలు అంత ఎక్కువ లైక్ చేయలేదు. అవునా? మీరు చెప్పాలి, అవునన్నాను కాదు. అయ్యో కాదండి, నేను అలా ఆలోచించలే, అందుకే నేను అవునని అడుగుతున్నా. నాకు అలా ఆలోచించలేదు, మీరు అడిగిన తర్వాతనే అవునని ఆలోచిస్తున్నా. లవ్ స్టోరీలో ఫుల్గా యాక్చువల్లీ సెకండ్ హాఫ్ ఫుల్ ఏడుపే కదా, బాగా వచ్చింది కదా. మీరు అల్లరి చిల్లరగా అన్నారు, అలా అల్లరి చిల్లరగా ఏ సినిమాలో ఉన్నావు అడగండి. లేదు, ఫస్ట్ అల్లరి చిల్లరగా ఫిదా కావచ్చు లేదండి, సారీ లేదండి, జోవియల్గా ఉన్న క్యారెక్టర్ లేదు అలా ఉండేది ఫిదా మాత్రమే కదా. దాని తర్వాత ఐ థింక్ ఎంసీఓలో కావాలంటే లవ్ స్టోరీలో లేదా, లవ్ స్టోరీలో ఏడ్చాను కదా, ఏడ్చానా లేదా లేదు అలా చూస్తే నేను మనసులో బ్యాలెన్స్ అవ్వాలా, లేదు పడిపడి లేచే మనసులో కూడా నేను హ్యాపీగానే ఉన్నాను, సాడ్గానే కూడా ఉన్నాను. సో నేను అలా ఆలోచించను అండి. మనం యాక్చువల్లీ ఒక ఫిల్మ్ ఏమైంది లేదు, మనం ఒక కథ, నేను యాక్టరే కదా. సో నాకు ఒక 365 డేస్లో ఎన్ని రోజులు ఏం చేయాలి అలా ఉంటుంది కదా, అలా నేను పాత్రం చేస్తాను. ఎందుకంటే నాకు ఇంకొక 20-30 ఇయర్స్లో నేను ఓల్డ్ అయిపోతాను. అప్పుడు నాకు షూట్ చేసే మెమరీయే ఉంటుంది. అప్పుడు మంచి కథలో నేను ఉన్నప్పుడు ఆ మెమరీ నాకు గుర్తుంటుంది. ఆ రోజు సక్సెస్ వచ్చిందా ఫెయిల్ వచ్చిందా అది నాకు ఉండదు. ఎన్ని రోజులు నేను సంతోషంగా ఉన్నాను సెట్లో, అదే నాకు గుర్తుంటుంది. సో నేను ఇప్పటివరకు చేసే అన్ని సినిమాల్లో నేను చాలా సంతోషంగా ఉన్నాను, అండ్ ఐ నెవర్ టేక్ ఇట్ బ్యాక్. ఓ సూపర్, థ్యాంక్ యూ సో మచ్ మీడియా మిత్రులు. Please subscribe any news. Please subscribe any news. Any news channel ki subscribe cheyandi. Please do subscribe to this channel. Please subscribe any news. Please subscribe any news channel. Please subscribe to any news channel. Please do subscribe us and do share if you like our content. ఎనీ న్యూస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. డోంట్ ఫర్గెట్, చాలా ఇట్స్ అ వెరీ గుడ్ ఛానల్. డూ సబ్స్క్రైబ్.